చాలా ధన్యవాదాలు అన్నయ్య. మీకు మా సమస్యలు మీరు అర్థం చేసుకున్నారు, కానీ ప్రజెంట్ గా ఉన్న వాళ్ళు అర్థం చేసుకోలేకపోతున్నారు. మా రైతులు వాడే ఇబ్బందులు కానీ, ప్రజలు వాడే ఇబ్బందులు కానీ, ఎంత ఇబ్బందులు అంటే అసలు మాకు తెలియలేని కష్టాలు. మాకు 2 సంవత్సరాలు ఉంటే మాకు ఇంత ఇబ్బంది ఇక్కడ ఉన్నాక తెలుస్తుందంటే 10 సంవత్సరాలని స్టేషన్ కట్టి అని తెలుస్తలేదా వచ్చిన రాజకీయ నాయకులకు కానీ, అయిన ఎమ్మెల్యేలకు కానీ, ఎంపీలకు కానీ, ఎవరికైనా మంత్రులకు కానీ తెలుస్తలేదా ఇక్కడ ఉన్న ప్రాబ్లము? ఎన్నిసార్లు వివరించాలి? సంవత్సరంన్నర నుంచి మేము డి ఆఫీస్ తిరుగుతున్నాం. మేము ప్రతి 2 నెలలకు ఒకసారి పోయేస్తున్నాం, ఈ కష్టాలని చెప్పుకుంటున్నాం, కానీ కాకుండా చేస్తున్నారు. ఇప్పుడు చేస్తే మాకే క్రేజ్ ఉండదు అని వాళ్ళ ప్రయత్నమో ఏమో, కానీ కాకుండా చేస్తున్నారు. చాలా మందిని కూడా ఇప్పుడు బస్ స్టాండ్ లో ఆపి వాళ్ళందరికీ ఏవేవో చెప్పి కొట్లాటలు పెట్టి అనవసరంగా దూరం చేస్తున్నారు పబ్లిక్ అందరినీ. సమస్యల మీద పోరాడుతుంటే ప్రతి ఒక్కరు స్వచ్ఛందంగా రాండి. ఇప్పుడు మీరు అందరు కష్టాలు విని మీరు ఎవరు ఫోన్ చేశారు అన్నయ్యకు తెలియదు, కానీ వాళ్ళు మన ప్రాబ్లం విని రైతులు ఇంత ఇబ్బంది పడుతున్నారు. ఆ గ్రామం సపరేట్ ఫీడర్ కావాల్సిందని. ఎందుకంటే ఆ హోదాలో అన్నయ్య జాబ్ చేశారు కాబట్టి అతను తెలుసు, అన్నయ్యకి తెలుసు ఈ ప్రాబ్లం ఎలా ఉంటుంది పబ్లిక్ అని, రైతులకు కానీ రైతన్నలకు కానీ ఎంత ఇబ్బంది ఉంటుందని. ఆ విషయం తెలుసుకొని తక్షణమే వచ్చినందుకు ప్రత్యేక ధన్యవాదాలు మా గ్రామం తరఫున. తొందరగా ఈ సపరేట్ ఫీడర్ గాని మన గ్రామంలో 300 kV ట్రాన్స్ఫార్లు కానీ తొందరగా నిలుస్తాయని, అన్నయ్య ద్వారా నిలుస్తాయని ఆశిస్తున్నాము. ఆ భగవంతుని దయ వలన, అన్నయ్య ఆశీస్సుల వలన, ప్లస్ అతని కోరిక మేరకు, మన కోరిక మేరకు అవి సపరేట్ అవుతే మనకు చాలా సంతోషము. ఇంతకంటే కావాల్సింది ఏం కాదు. మనమంతా ఏకమైతే ఏ సమస్యనైనా తీర్చుకోవచ్చు. ఇదొక్క నినాదంతో ముందరకు పోదాం ప్రతి ఒక్కరము. ఇప్పుడు ఉన్నాము మన 100 మందిమి, రేపు 1000 మంది అవుతాము మనము. ఇదే నినాదంతో ముందర ఉంటే ఎవరు వచ్చి ఆపినా కూడా ఆపలేని మనం ఆగొద్దు. ఎందుకంటే మనమంతా ఏకమై ఎవరో చెప్పిన రాజకీయ కుట్రలకు మనం తలగొద్దు. స్వచ్ఛందంగా అందరూ వచ్చి ఈ కార్యక్రమంలో పాల్గొంటారని, ఈ పని జరిగే వరకు మనమంతా ఎప్పుడు పిలిచినా కూడా మీరందరూ ఏకమై ముందరికి రావాలని కోరుచు.